ปู่ย่าตายายได้ยินเสียงสวดมนต์ ยามมื้อเช้านี่ ในแผ่นดินพื้นปฐพีของถิ่นเฮา คนเฮาชาวพุทธทั้งหลายนี่ ได้ยินเสียงสวดมนต์ดังบึมบึมบึม บ้านใดอยู่ใกล้กัน โอ้ย อาตมาอ่อนซ้อนตั๊ว อ่อนซ้อนว่า โอ้ย สมามวนแท้ มวนในเสียงสวดมนต์แท้ สมามวนแท้ มวนในการบำเพ็ญบุญแท้ เห็นพี่เห็นน้อง เห็นพ่อเห็นแม่จังซี่ มาหา มีแต่แนวอยากให้ มีแต่แนวอยากแจก หว่างหนึ่งนี่ก็แจกปลาทูเค็มไปให้จ้ำผู้ละโต แซ่บบ่แม่หลายปลาทูเค็มนั่น บ่เห็นผู้ใดเว้าสู่ฟังจักคนซั่นเด้ จักว่าแซ่บบ่แซ่บ ปลาทูเค็มก็ได้ ก็สิแซ่บส่ำปลาทูเค็มล่ะเนาะ มันบ่แม่นลาบงัวเว้ย คันแม่นลาบงัวก็สิแซ่บกว่านี้อยู่หั่นล่ะ แซ่บส่ำปลาทูเค็มอะเนาะ อีแม่เนาะ นั่นแหละ เอา ฉะนั้นญาติโยมพี่น้องท่านสาธุชนของเฮา ฉะนั้นในวันนี้ มื้อวานนี่เว้าในคุณของพระพุทธเจ้า มื้อนี้มาเว้าในโอวาท โอวาทของพระพุทธเจ้า มื้อนี้ก็จักว่าเป็นจั่งใดดอกแม่หลายเอ้ย เอื้อยสุมาลี นอนก็บ่หลับ นอนตี 1 ตื่นตี 3 ครึ่ง มาทำวัตรสวดมนต์ นอน 2 ชั่วโมง สุขภาพมันยังคือเป็นจั่งซั้น ซะได้นอนบ่หลับ นอนลงไปตาตีมางก้าง พลิกแล้วพลิกอีก พลิกอีก พลิกแล้ว นอนบ่หลับแม่วัง จักว่าเป็นนำหยัง บ่ได้คิดบ่ได้เคืองดอก โอ้ย บ้านเพิ่นนี่คิดนำหนี้นำสินนา ซั้นดอก เพิ่นจั่งนอนบ่หลับ บ้า บ้านเพิ่นคิดนำลูกนำเต้า บางคนก็คิดนำผัวนำเมีย เจ้าของบ่มีหยังให้คิดให้เคือง ก็นอนบ่หลับ กาแฟก็บ่ได้ฉันนา ซั้นดอก อ้าว บ่หลับก็ซ่างหัวมัน ซั้นดอก มันสิหลับยามใดก็ซ่างหัวมัน หลับตี 1 ยังว่าแม่วัง ตื่นตี 3 นอน 2 ชั่วโมงครึ่ง นอนหน่อยเดียว เอ้า ซ่างมันเถาะ สุขภาพร่างกาย คือว่านั่นล่ะ มันห้ามบ่ได้ดอกโยมเอ้ย ห้ามจิตห้ามใจของคนเฮานี่ ห้ามบ่ได้ ห้ามตะเว็นออก ไปตกทางตะเว็นตกก็ห้ามบ่ได้ ห้ามตะเว็น ห้ามดวงตะเว็นสิขึ้นทางตะเว็นออกก็ห้ามบ่ได้ ห้ามคนสิออกลูกออกเต้าก็ห้ามบ่ได้ ห้ามคนปวดฉี่ปวดถ่ายปวดเยี่ยวปวดท้องก็ห้ามบ่ได้ สิ่งเหล่านี้ถือว่ามันเป็นธรรมดา อีกอย่างหนึ่งห้ามพระห้ามเจ้า สิสึกขาลาเพศนี่ห้ามยาก ห้ามแม่ย่าแม่ญิงสิให้ออกลูกนี่ อันนี้มันห้ามยาก ญาติโยม เป็นสิ่งที่ห้ามบ่ได้ เป็นสิ่งที่เฮ็ดได้ยาก ญาติโยม เฮ็ดบ่ได้เด้ล่ะ โยมพ่อโยมแม่ ฉะนั้นร่างกายของคนเฮาคือกัน โอ้ย มันบ่หลับสิข่มมันให้หลับ มันก็ข่มได้ยากอยู่ดอก สมพอผู้ลางคู่ลางคนเพิ่น ลางผู้ลางคนเพิ่นอันนั้น เพิ่นกินยานอนหลับ คันกินยานอนหลับก็ย้านเตลิดเตะเลย อีพ่ออีแม่ เอา ฉะนั้นวันนี้มาพูดถึงโอวาทของพระพุทธเจ้า คือหยัง โอวาทของพระพุทธเจ้ามีอยู่สามอย่างสามประการ แม่สังวาลย์ฟังเด้อ โอวาทพระพุทธเจ้า ประการที่หนึ่ง โอ้ ขออภัยพี่น้อง เดี๋ยวแป๊บหนึ่ง มื่นตาบ่ค่อยอยากขึ้น ประการที่หนึ่ง เว้นจากทุจริต คือ ประพฤติชั่วด้วยทางกาย ทางวาจา และทางใจ นี่โอวาทของพุทธเจ้าข้อที่ 1 เด้ แม่สังวาล ข้อที่ 2 ประกอบสุจริต คือประพฤติชอบด้วยกาย ด้วยวาจา ด้วยใจ 3 ทำใจของตนให้หมดจากเครื่องเศร้าหมอง มีโลภ โกรธ หลง เป็นต้น คนเฮานี่ มันสิเฮ็ดทุจริตได้ มันต้องมีความโลภ ความโกรธ ความหลงซะก่อน มันต้องมีสามอันนี้ กายสิทุจริตได้ ใจสิทุจริตได้ วาจาสิทุจริตได้ ความโลภมันครอบงำก่อน พ่อออกแม่ออก ความโลภนี่ล่ะเป็นประการแรกเลย เกิดความโลภเลย เมื่อเกิดความโลภเรียบร้อยแล้ว ใจเรานี่เกิดความโลภ สิ่งที่ตามมานี่ มันจะทำให้ใจเรา กายเรา วาจาเรานี่ ทำทุจริต ไปวัดไปจังหันจังเพล ไปพ้อขนมจีนน้ำยาไก่ ป๊าด หม้อนี่ไก่ล้วนๆ เคี่ยงล้วนๆ เคี่ยงในล้วนๆ สมาเป็นตาแซ่บแท้ละเฮ้อ อุ๊ย สิเอาไปฝากเฒ่าอันนั้นอยู่บ้านมันก็น่าสะดอก เฒ่าอันนั้นมักตั๊วน้ำยาตีนไก่ โยกเวินมาปั๊บมาเทใส่หม้อเจ้าของปั๊บทันที นั่นเกิดความโลภ ผู้อื่นบ่ได้กินซ่างแม่มัน ว่าแต่ลูกกูได้กิน ว่าแต่ผัวกูได้กิน ถือน้ำยาหม้อนี่มา หลวงพ่อหลวงพี่รับเศษฉันเรียบร้อยแล้ว ถือน้ำยาไก่มา น้ำยาขนมจีนไก่ ใส่โถมาบักใหญ่เต็มโถแน่นมือกึกเนาะ โถนั่นบ่ทันมีผู้แตะผู้ต่อยเลย อันโถนี่คือสิบ่กินดอกเนาะ ข้อยสิเอาเมือบ้านเด้อ อันนี้ให้ข้อยซะ ถือมา หมู่เขาบ่ทันปากเลย เทใส่กะต่าเจ้าของ บับทันที เต็มหม้อน้อย อีแดนอิงติง เต็มหม้อกอก ฟ้าวหาจานมาปิดไว้ ย้านเขาเจ้าเห็น ย้านคนเห็น ขนมเส้นกะฟ้าวใส่ถุง ได้ห่อบักใหญ่แล้ว โอ้ย ข้อยบ่กินดอกเด้อ ข้อยบ่กินข้าวนำหมู่เจ้าดอกมื้อนี้ ฟ้าว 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 ให้ฟ้าวเมือบ้าน งัวบ่ทันได้กินน้ำอยู่ บ่ทันได้เคี่ยนจักหลักอยู่ งัวควายก็ได้ ฟ้าว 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 เฒ่านั้นถ่าข้อย ฟ้าวไปตัดหญ้าให้งัวควาย ฮอดบ่ได้กินฮอดข้าว ฮอดบ่ได้เสพ ฮอดบ่ล้าง ได้ขนมเส้นน้ำยาไก่เทใส่หม้อน้อยเจ้าของแล้ว เปิดอาดดาดไปกินกับลูกกับผัวหน้าบาดเมิงเกิ่งทอกระโดกนี่ เทเอาแล้ว หมู่กันเหลียวเบิ่งแซวว่าซั่น โอ้ยเนาะ กูว่ากูสิกินน้ำยาไก่แซ่บๆ ก็ได้ ฮอดบ่ได้สิแตกดอก มาวัดก็ได้ จะแม่นย้านแต่หมู่ได้กินอุบาทอุเมะเนาะ ทอนไปแต่ผู้เดียวโลด แต่ว่าเต็มหม้อมือกึก หมู่เขาบ่ทันได้กิน หมู่เขาบ่ทันได้แหบอยู่ ทอนไปหมดแล้ว นั่นโยม มันเกิดความโลภขึ้นประการแรก เฮานี่เกิดความอยากได้ เห็นแล้วมีความโลภ เมื่อความโลภมันเกิดแล้ว เกิดในใจแล้ว สิ่งที่ต่อมาคือกาย ใจทุจริต ใจคิดอยากได้ เมื่อใจคิดอยากได้แล้ว กายทุจริตอีก กายก็อยากได้ กายใจ มันมีหยังเนี่ย มีกาย มีวาจา มีใจ วาจา วาจาก็เปล่งอุทานออกมา อันนี้คือสิบ่กินดอกเนาะ อันนี้คือสิบ่อยากดอกเนาะ พอดีละ ข้อยสิเอาเมือบ้าน ข้อยทอน ข้อยขอเด้อนี่ นั่น มันสามอันประกอบกันเลยเด้แม่ออก ความอยากได้เนี่ยมันเกิดขึ้นก่อน เฮาสิเฮ็ดผิดได้ เฮาสิทำบาปได้ ความโลภมันครอบงำเฮา อยู่บ้านก็คือกันล่ะค่ะ คนแบบนี้มีอยู่จ้า นั้นแม่ไหลเอ้ย นี่ เพราะฉะนั้นความโลภเข้าครอบงำเฮา ความโลภเข้าครอบงำเรียบร้อยแล้ว บัดนี้ ทุกสิ่งทุกอย่างน่ะ เฮาสิเฮ็ดผิดได้นี่ ความโลภมันสิเข้างำก่อน มีความโลภนี่ ความโลภนี่มันเข้าหลายทางเด้ หนึ่ง เข้าทางตา ความโลภเข้าทางตา โอ้ ตาเหลียวเห็น โอ้ ขนมเส้นมื้อนี้เป็นตาแซ่บแท้ ป๊า เกิดความอยากได้ นั่นตั๋ว บ่ให้เว้าพื้นกันจั่งใดเนาะ ก็พ้อแต่อันคนแบบนี้ ก็พ้อแต่คนแบบนี้ นั่นล่ะ อันนี้บ่ได้ว่าผู้ใดเด้อ อันนี้เว้าสู่ฟังว่าความโลภมันเกิดนี่ ความโลภมันเกิด เกิดขึ้นกับโตเฮา บ่ว่าแต่ไผล่ะ เฮาสิเอา เฮาสิกายเฮาสิทุจริตได้ กายเฮาสิทุจริตได้ ใจเฮาสิทุจริตได้ วาจาเฮาสิทุจริตได้ ความโลภเหล่านี้มันครอบงำสิงสู่ซะก่อน พ่อออกแม่ออก ความโลภมันสิงสู่ ความโลภมันเข้างำเฮาซื่อๆ เมื่อความโลภมันเข้ามาในใจเฮาแล้ว สิ่งที่ตามมาคือใจทุจริตเป็นประการแรก โดยเฉพาะผู้เฒ่านี่ เฒ่ามานี่แฮ่งแต่บ่อยาก กินหยังกะแล้ว ปลาแดกบองต้มผักแล้วกะแล้ว นี่ แต่ว่าผู้เฒ่าเป็นหยังหังมักป่นเนาะ มักป่น มักปลาแดกบองซั่นเนาะ แข้วมันบ่มีบ่ หรือมันจั่งใด จ้ำน้ำปลาแดก ตำป่น อาตมาไปอยู่เขตพิมายโยม ไปปฏิบัติธรรมอยู่เขตพิมาย ป่นแถวพิมายนี่ ป่นไทยนี่ ป่นอันไทยแท้ ป่นไทยแล้วก็ป่นลาวเฮานี่ต่างกัน ต่างกันแฮง เป็นหยังคือว่าจั่งซั้น ป่นเขาเจ้านี่ คันไทยแท้เนาะ ไทยแท้เด้ เขาก็สิเอาหอม เอากระเทียม เอาบักพริกเขียว พริกดิบ ไปคั่วใส่กัน ไปคั่วใส่กันเรียบร้อยแล้วก็สิมาตำให้มันละเอียด บัดนี้ปลาทูเขาปิ้ง ปลาทูเขาปิ้งหรือทอดแล้วเขาก็มาตำเป็นน้ำพริกปลาทู อันนั้นป่นไทย ไทยแท้เด้ บัดนี้ป่นพิมายโยม ป่นไทย ไทยโคราช ไทยแท้ก็บ่แท้ ไทยกระเทินนะ ป่นพิมายเพียงซี่ ป่นพิมายนั่น ป่นปลาแห้ง เอาปลาแห้งมาตำป่น ปลาแห้งมาตำป่นแล้วก็เอาพริกผงใส่ เอาน้ำฮ้อนใส่ เอาผงชูรสใส่ เอาน้ำปลาแดกหยอด นั่น ป่น บัดนี้กินกับผักต้ม ผักต้ม อันผักเขา ผักเด้อ กินกับบักขามแป กินบักขามแปเด้ ผัก กับบักจั่นอ่อนต้มสุกแหม บักจั่นอ่อนต้มสุกกับผักต้ม อิหยังทั่วไปก็ต้มไป บักจั่นอ่อนต้มกินกับป่นก็ได้ อาตมาก็หัวแต่ไปเคยฉันอยู่พิมายนั่นล่ะ โอ้ บักจั่นอ่อน บักขามแป กินกับป่น บัดนี้ มันเป็นป่นปลาแห้งเนาะ ป่นปลาแห้งคนน้ำเนาะ แต่ว่าอาตมาบัดไปแซ่บอันนั้นเด้บัดนี้ ป่นปลาแห้งนี่ล่ะ ป่นปลาย่างเขานี่ล่ะ เขาใช้น้ำปลาแดกป่น บัดนี้ข้าวก็เป็นข้าวสีโพเพเด้ เป็นข้าวแข็งเนาะ หุงใส่กระทะใบบัวใหญ่ๆ บัดไปแซ่บป่นปลาแห้งคนน้ำกับดองผักกาม โอ้ย จั่งใดมันวันนี้แม่ไหล กินป่นปลา ฉันป่นปลาย่างกับข้าวเจ้าเนาะ อาตมาฉันข้าวหมดโถหนึ่งพุ้นแหม มื้อนั้นแหม กับป่นปลาย่าง กับส้มผักกามแหม ดองผักกาม ผักกุ่มแหม ใบอ่อนๆ ผักกุ่มผักกามนั่นแหม จ จั่งใดเป็นแซ่บ โอ้ย แซ่บคักแซ่บแน่หลาย โอ้ย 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 อันผัดไก่ต้มไก่แกงไก่บัดบ่แซ่บ บัดไปแซ่บป่นปลาย่างกับดองผักกุ่ม สั่นเอาว่าสั่น จะว่าข้าวหมดโถหนึ่ง นั่นล่ะ บัดทีนี้ไปเทศน์บุญข้าวสากบ้านพระไทลิน โยม ไปเทศน์บุญข้าวสากบ้านพระไทลิน บัดนี้ไปแซ่บป่นบ้านพระไทลิน เนี่ย พระไทลินวัดจินดารามนี่แหม พระไทลินลำไปมาดเฮานี่แหม ไปแซ่บย้อนหยัง ป่นบ้านพระไทลินเนาะ มันก็ป่นสารพัดเนาะ มันสิแม่นเฮียนนี่ก็สิเอาป่นนี่มา เฮียนนั่นก็สิป่นนี่มา เฮียนนี่ก็สิป่นนี่มา บัดนี้เวลาเขาแต่งเพลนั่น ป่นปลาย่างเขาก็สิไว้ข้างนี่ ใส่ถ้วยเดียวกันเด้ ป่นปลาทูก็สิใส่นี่ ป่นนั่นป่นนี่ก็ใส่นี่ จั่งว่าป่นอีหยังต่อป่นอีหยัง สี่ห้าอย่างอยู่ในถ้วยเดียวกัน บ้านพระไทลิน อาตมาล่ะไปคนใส่กัน แซ่บ บัดนี้แม่ไปแซ่บป่นบ้านพระไทลิน ไปเทศน์ยามใดล่ะแซ่บยามนั้น บ้านพระไทลินนั่น หลวงพ่อใหญ่อันจินดาวรวัฒน์เฮาเนี่ย วัดจินดารามเนี่ย ไปแซ่บป่นบ้านพระไทลิน คล้ายๆ กันกับป่นบ้าน ป่นพิมาย ยังว่าไปแซ่บ แต่ว่าก็สั่นเอาบ่ค่อยว่าสั่น ไปแซ่บกับข้าวบ้านพระไทลิน โอ้ย แม่ออกเพิ่นก็หลายเนาะ จัดเพลเขาจัดเป็นโต๊ะ พระฉันเทิงโต๊ะเนาะ ไปแซ่บป่นพระไทลิน มันรวมกัน อันนั้นอันนี้รวมกัน เลยแซ่บ เนี่ยโยม ไปอยู่บ้านเขา ไปอยู่บ้านเขาฉันแซ่บ ติอาจารย์ แม่นแซ่บตั๊วแม่ว่างเอ้ย ของแซ่บตั๊ว อันแม่นวล อันแม่อันบัวไหล ป่นปลาย่างกับดองผักกุ่มนี่แซ่บเด้อโยมเด้อ อาตมาว่ามันเข้ากัน ปลาย่างมันก็มันเนาะ มันก็ยำกุบกุบกุบ บัดนี้ ผักกุ่มมันก็ดองเนาะ สีอ่อนๆ มันก็มันๆ ส้มๆ บัดนี้ โอ้ย แซ่บ ฉันกับข้าวเจ้านั่น ยังว่า เพราะฉะนั้นแล้วญาติโยม โภชเน มัตตัญญุตา รู้จักบริโภคอาหารพอสมควร ฉันหลายก็เฮ็ดเวียกบ่ได้ ฉันหลายก็นอนเวรน่ะ ฉันอิ่มแล้วมันหิวนอนตั๊ว สังเกตเบิ่งโลด แม่ออกขาวเฮานี่เด้อ แม่ออกขาวนี่มาวัดแต่ตี 2 ซุมแม่ออกจำศีลนี่ มาเดิก มาวัดตี 2 ไป เพิ่นตื่นเดิก เพิ่นก็สิตื่นแต่ตี 1 พุ้นตั๊วเนาะ เพิ่นจั่งมาวัดตี 2 เนาะ บัดทีนี้มาทำวัตรสวดมนต์ ตื่นแต่เดิกหิวข้าวเสียแล้ว เบาหวานเริ่มสิซอแซซอแซแล้วเด้บัดนี้ บัดทีนี้พอแต่ฉันจังหันแล้ว ฉันจังหันแล้ว บัดทีนี้บ่ทันได้พอ 10 นาที นอนอากลาก บัดนี้ซุมแม่ออกกันนะ นอนอากลาก บัดนี้นอนวัดนอนศาลา นอนตั้งแต่ 8 โมงพี้ บ่ทันได้ฮอด 9 โมงเลย นอน บัดนี้หลับ ไปฮอดเพล แม่ก็มักดองผักกุ่ม แต่เดี๋ยวนี้กินบ่ได้แล้วจ้า โอ้ ดองไว้เด้อแม่ ดองไว้ หม่อมสิเป็นผู้เอามาฉันเองดอก แม่หลวง นั่นล่ะ เพิ่นฉันข้าวแล้วเพิ่นก็นอนอากลาก แม่ออกกัน เพราะหยัง หนังท้องตึง หนังตาหย่อน แซ่บซะแล้ว แซ่บป่นซะแล้ว แซ่บดองผักกุ่มผักกาดซะแล้ว เพราะฉะนั้นบริโภคแต่ประมาณเด้อโยม นี่ เฮาบริโภคแต่ประมาณ บัดทีนี้ โภชเน มัตตัญญุตา หนังท้องตึง หนังตาหย่อนเนาะจ้า แม่นถูกต้องแล้วแม่สุพี อันนี้เพิ่นสอนแล้วว่า แม้ตั้งแต่เวลาขบฉันเวลากิน พระเจ้าพระสงฆ์ก็ดี แม่ออกขาวก็ดี ฆราวาสญาติโยมก็ดี กินให้พอประมาณ อันนี้เว้าเรื่องกิน ทีนี้เว้าเรื่องเอา เนี่ยเว้าเรื่องเอาเด้อ แม่ออกเด้อ อันนี้บ่ได้ว่าผู้ใด บ่ได้ว่าผู้ใด เอาก็เอาพอประมาณ เอาพอประมาณ โยม เอาพอประมาณ รับประทานอาหารแล้วนะ รับประทานอาหารแล้ว กับข้าวกับปลามันเหลือจากจังหันจังเพล ทอนเอาโลดโยม บ่มีไผว่าดอก ทอนเอาโลด กับข้าวกับปลากับน้ำนั่น ไปเลี้ยงลูกเลี้ยงหลาน เลี้ยงหมูหมากาไก่ เอาก็เอาพอประมาณ มื้อวานนั่น มื้อวานนี่สิเว้าพื้นโยมจักหน่อย บ่ได้เจตนาอันเห็นดอก ตามันไปเห็น บ้านใดนี่บ่เว้าดอก ในตำบลโคกหลาบนี่ละ มื้อวานนี่มีเลี้ยงเพล โอ้ แม่ใหญ่นี่ลาวสิเป็นคนโลภเติบหนึ่งอยู่ มื้อวานนี่เขาเลี้ยง เขามีลาบงัวเนาะ เขามีลาบงัว บัดทีนี้พอตาพระให้พรเรียบร้อยแล้ว พระก็ลงศาลา ลงศาลา บัดทีนี้ก็อาตมาก็ โยม มายกกับข้าวกับปลาไปกินเด้อ บัดนี้เขาก็มายก อาตมาฉันแล้วก็มานั่งอยู่โซฟานี่ละ บ่อนเคยนั่ง บัดนี้เขาก็ยก ก็คนหนุ่มๆ เนาะ แม่ออกผู้หนุ่มๆ แน่ ก็ประมาณจัก 40 นี่ล่ะ ไปยกพาข้าวมา ยกมาก็มาตั้งปอกไว้ ยกมาก็ไปตั้งปอกไว้ ย้านหมู่บ่ได้กิน เฒ่ายายนี่ บัดนี้เฒ่ายายนั่ง ลาวเฒ่าแล้วล่ะ ลาวสิ 70 ปีแล้วล่ะ ลาวบ่ลุกไปไสบัดนี้ ลาวเฝ้าพาข้าว เขายกมาพาหนึ่งลาวก็เฝ้าไว้ เขายกมาพาสองลาวก็เฝ้าไว้ ไปเขาไปยกพาสาม ลาวสิไปเก็บเอา ลาวสิไปเก็บเอาลาบงัวสองถ้วย สามถ้วย ลาวก็สิไปเทใส่หม้อเจ้าของไว้ หม้อน้อย ลาวมีหม้อน้อยมา หม้อน้อยหม้อเปล่าดอก ลาวเอาอาหารมาแต่บ้านนั่นล่ะ แต่ว่าลาวหั้งไปแต่งอาหารเรียบร้อยแล้ว เหลือหม้อเปล่า ลาวก็เอาลาบของลาวนั่นล่ะ ไปเทใส่หม้อ เทใส่หม้อสองถ้วย สามถ้วย ปิดฝาไว้เรียบร้อยแล้ว ก็เลยหาอีหยังดอกไปตั้งข้างเทิงไว้เรียบร้อยแล้ว ลาวก็มานั่งกินนำหมู่ อาตมาก็เหลียวเห็น โอ้ เนาะ ของใดดี ของใดแซ่บ อาหารใดอันเลิศรส อันใดอันโอชานี่ เอาไปทอนแต่เจ้าของเนาะ เอ๊ะ โยม มันมีความเห็นแก่โตเด้โยม อาตมาบ่ได้อิจฉาลาวเด้ แต่อาตมาได้ธรรมมาว่า แม่ใหญ่นั่นลาวเห็นแก่โต เห็นแก่โตแบบใด ลาวบ่เอื้อเฟื้อแก่ผู้อื่น ผู้อื่นเขาก็มาทำบุญคือกัน ผู้อื่นเขาก็มาแจกทานคือกัน เป็นหยังคือบ่เอื้อเฟื้อต่อกัน ถ้าแม่นถืกบ้านโคกหลาบเป็นเจ้าภาพนี่นะ อาตมาสิจ่มเลย จ่มใส่ไมค์พร้อม อาตมาว่าเลย อันนี้มันบ้านอื่นซื่อๆ คันอาตมาว่าไปนี่ แม่ใหญ่นั่นสิเครียด หรือลูกนั้นหลานนั่นสิเครียดให้อาตมาอีก สิบ่มาเพล แต่ว่าคันแม่นบ้านโคกหลาบนี่ อาตมาสิว่าเลย คันอาตมาเห็นแบบนี้ มันต้องเอื้อเฟื้อต่อกัน เจ้ามีความโลภ เจ้าโลภโพด กินอิ่มท้องอิ่มไส้เรียบร้อยแล้ว ค่อยห่อ บ่มีผู้ใดว่าดอก บ่มีพระองค์ใดแพงกับข้าวกับปลากับน้ำ บ่มีพระองค์ใดแพง ผู้ใดทราบว่าพระสิเก็บแนวกินไว้ถ้ากินยามมื้อแลง บ่มี แต่โยมมันมีความโลภนี่ เพิ่นบอกเลย โภชเน มัตตัญญุตา รู้จักบริโภคพอสมควร นี่ ญาติโยม มันต้องเอื้อเฟื้อเผื่อแผ่คือกัน เฮาเป็นนักบุญ เฮาเป็นนักธรรม เฮาเป็นผู้แจกทาน เอื้อเฟื้อต่อกันซึ่งกันและกัน อย่าเป็นคนอยากมีความโลภหลาย อย่าถ้าเอาผู้เดียว นั่นล่ะ เฒ่าแม่ใหญ่หนึ่ง ไปเลี้ยงไฮ่เลี้ยงนา คันคนโลภมันเป็นจั่งซี้ ไปเลี้ยงไฮ่เลี้ยงนา สักเสียมลงจึ๊ก ลงท่งไฮ่ท่งนา แล้วบัดทีนี้ ลาวก็มีพาหวาน มีผ้าหวาน มีอาหารแดง อาหารดำ ผ้าหวาน อะหยังหวานคาวหยังล่ะ เลี้ยง แนวเลี้ยงไฮ่เลี้ยงนา จะมีหยังแน่ อาตมาก็บ่จัก บ่เคยไปเลี้ยง เลี้ยงเรียบร้อยแล้ว จุดธูปจุดเทียน ไต้ธูปไต้เทียนขึ้น แล้วว่า มีแน่สู่บ้าน มีแน่สู่บ้านอยู่ละหวาค่ะ แม่น แต่ว่าอันนี้มันโพด มื้อวานนี่มันโพด ป้าผู้ใหญ่ มันโพด มันเกิน มันเกินมนุษย์ มันเกินมนุษย์ ทอดเอาแต่เจ้าของ นี่ อันเว้านี่บ่แม่นเว้าพื้นแม่ออก เว้าให้เป็นข้อคิด เนี่ย เว้าเป็นข้อคิด นะ มันก็เอาสู่คนนั่นล่ะ มันบ่เอามาก็กองโจโก้ไว้ศาลานี่ล่ะ เอาสู่คน เอา บ่มีผู้ใดว่าเรื่องเอา แต่ว่าให้กินอิ่มแล้วค่อยเอา กินอิ่มแล้วค่อยห่อ อันนี้แนวดีๆ น่ะ ทอดเอาแต่เจ้าของ อาตมาก็นั่งอยู่นี่ เห็นลาวก็นั่งอยู่นี่ นั่นล่ะ มันเสียมารยาท นะ ทำไมอย่างนั้นไปเลี้ยงผ้าหวาน ไปเลี้ยงผ้าหวานเรียบร้อยแล้ว ระหว่างใดฮู้บ่ โอ้ย ฝนก็ตก ไก่ตกแต่นาผู้ข้านี่เด้อ โฮ่งก็ให้มันโฮ่งแต่นาผู้ข้านี่ล่ะ ซุ่มก็ให้มันซุ่มแต่นาผู้ข้านี่ล่ะ ว่าซั่นว่า นาผู้อื่นก็บ่ต้องให้มันโฮ่งดอก ให้มันโฮ่งแต่นาผู้ข้า ปลาก็ให้มันไหลมานี่ น้ำก็ไหลมานี่ล่ะ เลี้ยงผ้าหวาน บ่ทันโดนทันนาน เสียมสักไว้น่ะ ล้มใส่หัวเจ้าของ ป้าผู้ใหญ่ ล้มใส่หัวเจ้าของ เปิก โอ้ย ว่าซั่นว่า นาผู้อื่นก็ให้มันตกคือกันล่ะเด้อ ว่าซั่น โยมเอ้ย น้ำมันไหลเข้าแต่นาเจ้าของ มันท่วมข้าวมันก็ตาย ข้าวมันก็บ่เกิด นะ บอกบ้านปิดทองให้แน่เด้อ วันที่ 23 โอ้ย ไผสิกล้าว่าเนาะ บ้านอื่นเนาะ พี่น้อง วันที่ 23 สิฮอดนี่ บ้านปิดทอง เพิ่นมาถวายเพล แม่สุพี แม่นวล บ้านปิดทองถวายเพลนี่ นำทีมโดยผู้ใหญ่ป้า ผู้ใหญ่จงรัก ที่รัก นี่ กับข้าวบ้านปิดทอง สุดยอดเลย อาหารหวานคาวหลายคัก นี่ แต่พี่น้องเอฟซีทางวิทยุสิฮู้จัก แม่เจริญ แม่เจริญนี่ บ้านปิดทอง เว้าบ่ถืกเนาะจ้า แม่น นี่ล่ะ คนเฮามันต้องเอื้อเฟื้อแบ่งปัน น้ำมันก็ต้องแบ่งปันหมู่เขา น้ำมันไหลเข้านาเฮา มันก็ต้องมีป่องไหลออกนาเฮา เพราะฉะนั้นความโลภอย่าเกิด โภชเนมัตตัญญุตา รู้จักบริโภคอาหารไม่น้อยเกินไป ไม่มากเกินไป นี่มันเป็นธรรมะ นี่ อยู่ในหมวดอปัณณกปฏิปทา พระพุทธเจ้าสอนเฮาว่า โภชเนมัตตัญญุตา รู้จักบริโภคอาหารให้พอสมควร บ่มีพระองค์ใดเทศน์ เทศน์สามธรรมาสน์ก็บ่เทศน์เรื่องนี้ เทศน์โจทก์ก็บ่เทศน์เรื่องนี้ โภชเนมัตตัญญุตานี่ บ่มีพระคณะใดเทศน์จักเทื่อนี่ เรื่องการบริโภคอาหาร มีแต่เรื่องทาน เรื่องศีล เรื่องภาวนา เรื่องกตัญญู เรื่องฮักพ่อฮักแม่ เรื่องบริโภคอาหาร บ่มีพระคณะใดเทศน์ บ่ทันได้เทศน์จักเทื่อ อาจารย์ทองใสก็บ่ทันได้เทศน์ อาจารย์น้วยก็บ่ทันเทศน์ นี่ หลวงพี่อำนวยก็บ่ทันได้เทศน์เรื่องนี้ รู้จักบริโภคอาหารนี่ ให้พอสมควร นะ มันต้องรู้จักแบ่งปันเอื้อเฟื้อเผื่อแผ่ซึ่งกันและกัน นะ ญาติโยมท่านทั้งหลาย นี่ บ่มีผู้ใดว่าดอกญาติโยม นะ เพราะฉะนั้นเราต้องรู้จักประมาณตนเอง อย่าโลภเกินไป อย่าน้อยเกินไป ถ้าไม่แย่นั้น เราเอามื้อวานนี่ อาตมานี่ บ่ว่าลาวเด้ บ่ได้ว่าลาวดอก ลาวสิเอาก็เอาโลด อาตมาบ่ได้ว่า แต่อาตมาได้ธรรมะว่า อ๋อ คนเฮานี่ มันบ่ทันฮู้จักบริโภคอาหารพอสมควรทั่ว อาตมาเอามาเป็นธรรมะตนเอง เอามาเว้าสู่แม่ออกฟัง อาตมาบ่ได้ตำหนิลาว บ่ได้ว่าลาว แต่เอามาเป็นธรรมะ มาสอนหมู่เฮาว่า หมู่เฮาท่านทั้งหลายนี่ ต้องรู้จักบริโภคให้มันพอสมควร บ่โลภเกินไป บ่เอาหลายเกินไป มีความเอื้อเฟื้อเผื่อแผ่แบ่งกัน แบ่งปันซึ่งกันและกัน โยม นี่ล่ะ เพิ่นยังมาแบ่งปันเฮา เฮาก็ต้องแบ่งปันเพิ่น นี่ เฮาได้กิน หมู่เพิ่นก็ได้กินนำ นี่ คันผู้ใดมีความคิดจั่งซี้ มีเจตนาจั่งซี้ แสดงว่า โอ้ เจตนาเป็นบุญ คันผู้ใดมีเจตนาว่า โอ้ กูสิเอาแม่มันผู้เดียวเนี่ย กูสิไปสู่ลูกสู่ผัวกูกิน พวกมาเนี่ยให้มันได้กินแต่แกงหน่อไม้นี่ก็พอ โยม คันคิดจั่งซี้ เอาผู้เดียวแบบนี้ แสดงว่าคนนั้นใจแคบ คนนั้นใจแคบ เฮาสิเป็นคนแคบหรือสิเป็นคนกว้าง คันคนใจกว้าง โอ้ย หมู่เพิ่นได้กินก็ได้กินนำกัน อันใดแซ่บๆ ผู้ละคำสองคำ กินก็กินนำกัน มีก็มีนำกัน นี่